দেখতে পারা তো। এ কঠিন। তে আমি যাই। হ্যাঁ? ও, তোমার বাড়ি কান্দা হচ্ছে? আচ্ছা তো ভাই। একটা কথা কইতরা ভাই। কিতা? তোমার পাসপোর্ট পাইনি বুঝো। এই যে, ওই যে দিলাম, কিতা পাস করি না নি? আমি তো পাস করাম বে, বছরে বছর পাস করাম। বুঝলাম তো, পাস করো কিলা? পাস করি কিলা? আমি বুঝলাম না। আমি পাস করি কিলা? ইকা নেই কই এখানে? আচ্ছা, তুমি যাও গি রে বা, যাও গি। এ, তোরা মাইনা ভাই, চাচারে কইয়া রে ফুয়া, ফিটা খাবাই, ফিটা খাবাই, জানোস নি? এরা ভাই, হকলতা চাচারে কইও না। ইগে বালা এখান কইছে। এ কিতা কইছে? এ কিতা কইছে? কিলা পাস করো? আমি কিতা নকল মারি নি? না, না। আমি নকল মারি নি রে ভাই। তুমি পাস করো। ওই, ওই। অঙ্ক কঠিন, অঙ্ক কঠিন। আর ইংলিশ তো মাথার ভিতরে আমার হামায় না। বুঝছো নি? ও, দেখছো নি কিতা কইলো? কত বড় কথা হইলো। পিচ্চি ফুয়া, দলে লড়তে পারে। আরে ভাই, এবলা যাইতার ভাই, আমি যাই গি? হয়, হয়, অত করে না কথা। যাও। তুমি রে বা ডেইলি ডেইলি কষ্ট করো। না রে বা, তুমি একলা আইতা আসতা না, কইছে তোমার আগে যাও গি, যাও, যাই গি আমি। আচ্ছা, আচ্ছা। খাইল দে কইবো। আচ্ছা। ওরা কঠিন। না, না, ইলা কিলা বাস্তা? ইলা কিলা বাস্তা? কল্যাণুন্নেসা। ও মুসাম্মৎ কল্যাণুন্নেসা, পয়লা ডাকে দোকানটা দিলা তোমার আল্লাহর দুয়াই। কিতা? ও ভাই, আও। কিতা অইছে? হাও, কই রে? কিলা মাততা? কিলা মাততা? কেমনে মাতলে তুমি খুশি অইবা, তোমার জানটা খুশি অইবা, আমার পরানটা খুশি অইবা। আইজ যে কোনো সময় একটা দুর্ঘটনা ঘটি যেতে পারে, যে কোনো মুহূর্তে। কিতা দুর্ঘটনা? কিতা দুর্ঘটনা ঘটতে পারে, কও চাইন, আন্দাজ করো। আমি কিতা কইতাম? তুমি কিচ্ছু কইতে পারো না, তুমি কিচ্ছু কইতে পারো না। পিয়াইজ তরকারিত কিলা দেওয়া, তেল কিলা দেওয়া, মরিচ কিলা দেওয়া, হলুদ, বাকর, জিরা, পাঁচফোড়ন, ইতা না তো? ইতা পারতাম না, ইতা তো আমার কাম। ও, ও, বুঝলাম। আর কিছু জানো না? সংসারর মাঝে আরো বিভিন্ন দায় দায়িত্ব আছে, এগুলো তুমি জানো না। কিলা জানতায়? কিলা জানতায়? পুরো বংশগত না। না, পেছাইয়া তো আমার সুজা সুজা কইলে তো। কিলা সুজা কইতাম? মোহাম্মদ স্টার মিয়া কই? কিতা মিয়া? স্টার মিয়া। স্টার মিয়া কে? স্টার চিনো না? মূর্খ না? মূর্খ নি? তোমার বাপে আমারে বেইমানি করিয়া বিয়া দিছে তোমারে। কইছে তুমি মেট্রিক পাস। কিন্তু আমি বুঝতাম পারছি না। আমি নিজেও মূর্খ, এর লাগি আমি সার্টিফিকেট ইখান জাল দিলাম, আমি বুঝছি না। ইখান সীমানা দিবা না। এরে হুনো, জাল ইতা কইবেন। আমি ফেল মারছি। ফেল মারছো? তে সার্টিফিকেট কই দেখি? তোমার অফিসে দেখাই দেবো পতাকা। ও দেখো পতাকা। ইখান মেট্রিক পাস আছে। স্টার মানে হইলো গিয়া তারা, তেরা মিয়া, তেরা কই? আছে মনে করো। ডাক দো। ও তেরা মিয়া, তেরা মিয়া। ইলা হুনতো না। আমি আর দিতে পারতাম না, তুমি ডাকো। এ ফাটা বাচ্চা, এ তেরা কইবে? লইয়া, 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 লইয়া। লইয়া ওরা পানি দিও, যাও। এই মারদা, মারদা। ও তেরা মিয়া। ওয়ালাইকুম আসসালাম, বল। এটা কুরবানি দিতাম বেটা বাড়িতে। কুরবানি দিতাম। বুঝছো? অখন তো কুরবানি ঈদ না। তুই কুরবানি দিতাম। মানুষ করছুন নি? যেতেও বলি, এটা কুরবানি দিতাম। দেওয়া লাগে। নিয়ত করি দিছো? ও, নিয়ত। তে চাচা, ও গরু দিতা না বকরি দিতা? এটা ফাটাই দিতাম। তোমারে। হুম? তোমারে গোসাই দিতাম। কেনে চাচা? হেই, ফাটা বাচ্চা। ফাটা, ফাটা কোনা। মাস্টরে আমারে বলছে, তুই আমার বারো করি করাইছস না। বারো করি তুই করতে পারস না। স্কুলর মাস্টরে? ওই। আপনারা এও কথা কইছে? ওই। মিছা মাতিছইন, তাইন মিছা মাতিছইন চাচা। ই কিতা কইন? মিছা মাতিছইন চাচা। আমি বারো পারতাম না। মাস্টরে আমারে মিছা মাতবো। বক্সিং মারিয়া দাঁত সব টিপলেন পেটর ভিতরে। গুড়গুড়ি ডাকবো। বানান কর। গেরাম। বানান করতাম? হয়। গেরাম। পয়লা অইলো কি গ, পরে অইলো কি চাচা, ওলা একটা টান, দাঁড়াই সাফর লাখান একটা টান। ধরো গ, আর ধরিয়া নৌকা কি দাঁড়াই সাফ, আখা, আর একটা ম, গেরাম। গর নিচে যেটা থাকে, এগুলোর নাম কি দাঁড়াই সাফ? জি। দাঁড়াই সাফ? ওগুলা না। গর নিচে বলে দাঁড়াই সাফ থাকে। এই! গর নিচে দিছে দাঁড়াই সাফ, তোর কি হইছে? ও আর কইছে হইতেছে না। 18 বছর। তোরে কতদিন আমি কইছি, বলে আমরা বংশর মাঝে বলে মেট্রিক পাস করছে না। এই মেট্রিকটা পাস কর, কোনো পাস করিয়া দেখা। বংশর নাম উজ্জ্বল কর। এই, সত্যি হলে লোকে ধাক্কা ধাক্কি পারি না আলী বংশে। আমি আলী বংশ হইয়া কিন্তু আমার বংশ মুখে টান, কিন্তু পারি না। কিতার লাগি পারি না? তারা সব উচ্চ শিক্ষিত। আর আমার সব আন্ডার মেট্রিক। আমি নিজেও আন্ডার মেট্রিক। আমার 14 গোষ্ঠী আন্ডার মেট্রিক। কোনো কোথায় পাস করতে পারলাম না। তোমারে চাইরাম, চেষ্টা করলাম। চেষ্টা তো কোনো ত্রুটি করলাম না। কম্পিউটার লইয়া দিছি, যে মাস্টার লাগে, বাংলা, অঙ্ক, ইংলিশ, হকলতার মাস্টার আলাদা আলাদা হইছে, কিতা তুমি পড়তায়, মেট্রিক পাস করতায়। তোমার নামে বিচার খেলে, মাস্টার এখানে বিচার দেয়, হ্যাঁ? এই মানষে কুনু মানষে এলাকাত চৌধুরী আমার কাছে গেছে না, তোরে না, তোর কাছে কল দিছে বেটা। খালি কয় তুই ঘুড়ার ডিম পাইয়া, বছর ঘুড়ার ডিম পাস তুই দিয়া। অগুন দিয়া বলে আমরা আস্তা বছর বাজিয়া খাই। হে? হে? খারাপ কুনানো। চাচাজি, মাস্টার আওয়ার সময় অই গেছে। এই যে। মাস্টার সাব। কিতা করতে? মাস্টার ভিতরে হামাই দিতে। ভিতরে হামাই দিতে। ওরে আমার মনোযোগী ছাত্র রে। 18 আর 6, 24 বছর। 24 বছরে তুই মেট্রিক পাস করতে পারছস না। ছি, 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 ছি। মানষর দুধর তিতনা মাঝে ফুয়াইন্তে এই মেট্রিক 10 বছর বয়স, 15 বছর বয়স পাস করিয়া, পার অইয়া গিয়া কলেজো গিয়া ভর্তি অইয়া। তাই মনোযোগী ছাত্র জানতে আমার, এ? এ কিতা লাগে, হ্যাঁ? বউ, 2 দিন বাদে তার পরীক্ষা। এখন যে তুমি অউ যে হাউকাইরায়, কুদাইরায়, হ্যাঁ? তে ডর যদি বুকুত লাগি যায়, তে ওরা আরো দুইটা লইয়া আইবো না, আরো 2 বছর বইয়া খাইতে পারবে। বুঝাইয়া কইলে অয় না। আর কত বুঝাইতাম? 24টা বছর থাকি তো বুঝাইরাম। তার মাথাত যেন হামায় না গিয়া। হ্যাঁ? বুঝি না বিষয় অখন। একটা কবিতা কইতে পারে না, একটা কুচ্ছু কইতে পারে না, অ আ বানাইয়া কইতে পারে না, ক খ কইতে পারে না, হ্যাঁ? স্বরবর্ণ কোনটা, ব্যঞ্জনবর্ণ কোনটা, অখান কইতে পারে না। ছি। এগুলা বুঝাইলে তো হয় না। মানষরে বুঝাইতে যাইতে ইংলিশ মাতে, আমার তো টাচ শেষ হয়ে যাবে, দাঁত তো গেছে চুটকে বাগিয়ে যাবে। দাঁতে দিতে পারে না, অত শক্ত করে ইংলিশ তারা মাত মাতে। হায় রে হায়, কি বংশর জন্ম লইলা? ও কাট্টুশালী, কি বংশর তুমি জন্ম লইলা? হকল না আন্ডার মেট্রিক। যেগু আনলাম করে হাউগু আন্ডার মেট্রিক। আমি একটা জিনিস বুঝি না, ব্রেইনে কাম করে না। কিতা না খাওয়াইলাম, দানা খাওয়াইলাম, নিডো খাওয়াইলাম, সেরেলাক্স খাওয়াইলাম, এবার হলো কত এত শাকসবজি খাওয়াইলাম, তা তো ব্রেইনে কাম করে না। ইতা মানছো যে ওই শূন্য থাকিয়া যে 5 বছর বাচ্চাইন্তরে খাওয়ায়, ইতা তারে খাওয়ায় না। তারা কয় না, আমি তো করার চেষ্টা করাম। সব ধরনের খানি মনে হলো vitamin A, B, C, D, G, F, G, I, J, K, L, M, কোনো একটা ভিটামিন এবারে A to Z পর্যন্ত কথা তো হয় না। কাম করে না, ব্রেইনে কিতা সমস্যা হয়ে গেছে। তেরা মিয়া, তুই আমার ইজ্জতর উপরে উঠিছিস। আমরা এলাকার যতটা ছাত্র আমি পড়াই, প্রত্যেকে বালা করে। খালি তুই খালি বাদ কর। তুই যদি পড়াত বইয়া যদি এরকম করস, তে আমি লাঠি লইতে বাধ্য হইব। গুল, তুই একটা ইয়ার্কির মাত মাতরে রে বাবু। তে ইয়ার্কির মাত নায়, কোসাই। বড় জোরে তুই আমার বয়স থাকি 3 বছর ছোট হইবে। ছোট হইবে না? এই, আমরা তো এক লগে লেখাপড়া করছি বে। হ্যাঁ? এক লগে লেখাপড়া করছি। ভাগ্য গুণে তুই আইজকে হইলে কি মাস্টার আর আমি হইলাম ছাত্র। তাও কার ছাত্র? তোর ছাত্র। তুই কিলা আমারে কইলে লাঠি দি মারতে? ই কথাটা কিলা কইলে তুই? কোসাই? এগু আমি তোমারে আমার শিক্ষকতার অধিকার দিয়ে দিলাম। 18টা বছর তুমি কাটাইলে প্রাইমারি স্কুলে আর হাই স্কুলে, মেট্রিক পাস করতে পারো না। তোমার চাচা বাধ্য হইয়া মেট্রিক পাস করাইতা করি নাইট স্কুলে নিয়ে ভর্তি করিয়া দিছে। এই জায়গাতে তুমি 6 বছর তুমি কাটাইলে, ওখানে তুমি পাস করার কোনো নাম গন্ধ নাই। যেগুলা আমি তোমারে দেই শিখিয়া আইবার লাগি, এগুলো তুমি শিখো না, তুমি আরো কিতা কিতি আরম্ভ করো, তুমি এটা কেনে? আচ্ছা রে গুল, তুই তো আস্তা একটা মূর্খ রে, আস্তা একটা মূর্খ। আমি মূর্খ? দেখি তো আমি নি। আচ্ছা তুই কোথায়? রবীন্দ্রনাথ ঠাকুর কতবার পরীক্ষা দিয়া মেট্রিক পাস করছইন? পান কর। রবীন্দ্রনাথ ঠাকুর কয়বার মেট্রিক পরীক্ষা দিছইন কি দিছইন না, এটা তো আমরার সাবজেক্ট না। তুমি পড়া পারায় না, এই ব্যাপারে আলোচনা করো। তুই কস না, কতবার মেট্রিক পরীক্ষা দিছইন? অখন দিছইন কয়েকবার। তাইন যদি কয়েকবার মেট্রিক ফেল মারিয়া বিশ্বকবি হইতা পারইন, তে তো আমি তো কতবার ফেল মারিয়া আঞ্চলিক কবি হইতাম পারি। বাহ, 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 বাহ। আঞ্চলিক কবি হয়ে যাইতা ফেল করিয়া, বছরে বছরে ফেল করিয়া তুমি আঞ্চলিক কবি হয়ে যাইতা। তোমার চাচায় আমারে বারবার বুঝাইয়া কইছে যে তেরা মিয়ারে খুব সুন্দর করে তুমি পড়ানোর চেষ্টা করো। তেরা মিয়ারে মেট্রিক পাস করাইতে বেটার স্বপ্ন, আর তুমি ওই জিনিস করাই তুমি। আমার কথা না, এক কথা কই কই, আমার চাচা তোমারে টেকা দেয়, টেকার বিনিময়ে তুমি আমারে পড়াই। ওনা আটকি যাও। তাইন টেকা দেয় করিয়াও আমি টেকাটা হালাল করবার লাগিও আমি তোমারে বারবার তোমারে বুঝানোর চেষ্টা করলাম। তোমার চাচার টেকাটা হালাল করতাম করিয়াও তোমারে পড়াইলাম। তোমার চাচার স্বপ্ন, আমার স্বপ্ন, তুমি মেট্রিক পাস করতা। দেখো, আমি তোমারে শিক্ষা দান করলাম, তুমি গ্রহণ করতে হইব, সুন্দরভাবে গ্রহণ করতে হইব। হ্যাঁ, আচ্ছা বন্ধু, ও এক কথা দিয়ে মাতলে। আচ্ছা, তুই কোথায়? তুই একটা জিনিস আমারে দিবি, আর আমি কিতা দিমু কিনি? আমি কিন্তু অত ছোট লোক নি, তুই কোথায়? তুমি কিন্তু আবার কিন্তু ঢং আরম্ভ করে দিছো, কিন্তু আমি কিন্তু গলা লইতে বাধ্য হইব। দূর বেটা, ঢং না, চল। আয়, কাটাকাটি গেলে। আমি পয়লা ঘর আমি কাটবো। পরের ঘর কিন্তু তুই কাটবে। কিতা? চল। পড়ে নি ঠিক মতো? ও তো পড়ে। ওই পড়ার তো কোনো শব্দ শুনি না। আ, মহিষাকারে মা, র, আমরার, আ, মহিষাকারে মা, আর, আমরার, আ। এই, এই, কিতা করে তুই? আ, ময়কারে মা, আর, আমার, আমরার কিতা? ও তো আমার, ও তো আমার। আ, মহিষাকারে মা, র, আমরার আর আমার। আচ্ছা, এই বুঝ, ওই, ওই দেশ তুই। ওই যে, ওই যে, মুখ বন্ধ, মুখ বন্ধ। ও বা মাস্টার বেটা, ইবার যুদি হে পরীক্ষাত ফেল মারে, তে তুমার চাচায় কইছইন, তুমারে একবারে গাঁও থাকি বাইর করি দিলে, তুমারে আর রাস্তা রাখতো না। ও চাচি, আমার ইনো দুষটা কিতা? কউক্কা চাইন। আমি তো যথাযথ চেষ্টা করলাম, যথাসাধ্য চেষ্টা করলাম, তারে পাস করাইতাম করি। তাইন আমার বয়সে বড়, এরপরে যুদি আমার মাত কথা যুদি তাইন বুঝইন না, সুন্দরভাবে যুদি তান মাথার ভিতরে হারাই না, তা আমি করতাম না কিতা, কউক্কা চাইন। আঙ্গুল নাচাইও না, আমি বয়সে তুমার 3 বছরর বড়, ইখান আগেও কইছি, ভুলি যাও। দেখছইন নি? আপনে দেখছইন নি চাচি? ও বা মাস্টার বেটা, আমরা বংশর মাঝে কেউ মেট্রিক পাস করছে না। তুমার চাচার বড় স্বপ্ন, তারে মেট্রিক পাস করাইতা। তাইন কততা করছইন, তুমি তো নিজে জানো। এখন যুদি হে পরীক্ষাত পাস না করে, তে তুমার চাচায় কইছইন তুমার গলাত দাও লাগাই দিতা। চাচি, ইনো আমার তো কুনু দোষ নাই। তুমার দোষ অইলো গিয়া, আইজ 6 বছর ধরি তুমি তারে পড়াইরায়, কিন্তু তুমি তারে পাস করাইতায় পাররায় না। কাইল তার পরীক্ষা, ইবার যুদি হে ফেল করে, তে তো বুঝরায়, বাকি গেলে তুমি বুঝিয়া যাও, আমার আর কুনতা কওয়ার নাই। তেরা মিয়া, তুই কালকেও ফেল করবি, কেনে জানোস নি? আ, ময়কারে মা, র, আমার, আর তুই কইরে আমরা। আমি আসলে পারছি না। তুই তোর পড়া পড়, আমি যাই গিয়া, নাইলে আমার খাতি টুমা টুমা করি গাঙ্গো ভাসাই দিব চাচা। আমি আর পারলাম না, আমি যাই। গুই, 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 এ গুই, কাইলকে রাইত কিন্তু আমার পরীক্ষা, ফাইনাল পরীক্ষা কিন্তু, তুই আইজকু যাই দেখি। ঠিক আছে, যাগি, যাগি। চাচারে তো আমি বুঝ দিতাম পারমু। বুঝছো নি? আমি কইমু চাচারে, কইমু, "ও চাচা, মাস্টার তো আগর রাইত গেছে গি। তে আমি কিলা পরীক্ষা পাস করতাম, কও চাই?" অখন তো একটা দুয়ার পাইছি, ভালা অইছে। যা। আ, মহিষাকারে মা, র, আমরা। আমরা কইলে সমস্যা। আমার, ও তো গিলিছলাম, তুরা লাগি গিলিছলাম। কিন্তু আইজকে রাইতখানতা যুদি থাকি দিত, আমি কাইলকে রাইতকু পরীক্ষা দিয়াও পাস করি ফালাইলাম অনে। আমার চাচার মুখ উজ্জ্বল করলাম না, দিল নু মাস্টার উজ্জ্বল করবা। উজ্জ্বল। উজ্জ্বল মানে তো পরিষ্কার। ও, তো পরিষ্কার করতে তো ক্রিম দিলে চাচারে, দামি ক্রিম দিলে তো মুখ উজ্জ্বল অইযিবো, পরিষ্কার অইযিবো। আগে রাখতে নাই কিছু। আ, মহিষাকারে মা, র, আমরার, আ, মহিষাকারে মা, র, আমরার, আ, মহিষাকারে মা, দস্যিকারে যা, র, আমাদের। ও জেড ইসলাম, ভাত খাইলা আইয়া? আম্মা, বাদে খাইমুনে, আর একটা অঙ্ক রইছে, ওগু করিলাই। ও পুত, জেড ইসলাম, সবে তো রে পুত মাস্টর রাখিয়া পড়ে। মায়ে তো একজন মাস্টর রাখিয়া দিতাম পারলাম না তুমারে। ও মা, আমি তুমারে কইছি নি তুমি আমারে মাস্টর রাখিয়া দিতে? তুমি খালি চিন্তা করো কেনে? হামেশা যেলা পাস করিয়া আইছি, ইবারও পাস করমু, তুমি চিন্তা করিও না। আমার ই বিশ্বাস আছে রে পুত। মাইজি, কুনু সুরত যুদি খালি মেট্রিক খানতা পাস করিলিতাম পারি, তে একটা ছোটো মোটো চাকরি পাইলিমু, আর তুমারও মাইনষর বাড়িত কাম করা লাগতো না। ও পুত, মাইয়ে চাইরাম আরো উফরেদি পড়তায় রে পুত। দরকার অয় মাইয়ে আরো দুই বাড়ি বেশি কাম করমুনে। আর তুমার বাপরও ইচ্ছা আছিল তুমি উফরেদি লেখাপড়া করতায়। বুঝছি মাই, বাবারও শখ আছিল, তুমারও শখ আছিল। আমি আমার সাধ্য মতো চেষ্টা করমু। আর অনকু লেখাপড়া করতে গেলে যুদি বড় ভার্সিটিত ভর্তি অই, তে যত খরচ, ইতা খরচ মাই তুমি কিলা জুগাইবায়? ও পুত, তুমি অত চিন্তা করিও না, মাইয়ে যেলান পারি খরচ জুগাইমু রে পুত তুমার। তুমি চিন্তা করিও না। মাই, তুমি গিয়া খাইলাও, আমি অঙ্কটা শেষ করিয়া আইয়া খাইমু। যাও, খাইলাও গিয়া, খাইলাও, খাইলাও। আচ্ছা রে পুত। Square plus B square সমান 2AB। তারার মাঝে প্রেম আছে না কিতা? মাঝখানো প্লাস কিতা লাগে? প্লাস? মানে? ও সিধা সিধা রে, তোর মনো নাই নি? লাভলি ম্যাডামে আর কুদরত স্যারে মাঝখানো তারার একটা প্রেম অইগেছিল। আর গাছো মাঝে লেখছিলা L plus K, মানে লাভলি কুদরত। অউ প্লাসর কথা কইরাম আমি। তেরা মিয়া, আমি তো পড়ালেখা করলাম, প্রেম পিরিতি না। ইকটা রে বাপ তোরে কইরাম। তুই বাবা। কিতার প্রেম, কিতার পিরিত, কার লগে কার পিরিত? যে স্যার, হে, মাস্টার সাবে কইরা, মাস্টার সাবে কইরা, লেখাপড়া করতে অইলে লেখাপড়ার লগে প্রেম করতে অইবো। প্রেম আদান প্রদান করলে তো লেখাপড়া শিখাই দিব। অত কইরা। চুপ! মাস্টার! স্যার। ঘটনা সত্য নি? জি, মানে, পড়ার সাথে প্রেম থাকাটা আসলে জরুরি, তাহলে ভালা পড়ালেখা সম্ভব। তোমার কিতা কিরমি অইছে না? জি না। তে, ইতা করা কেনে, মুড়াই রাখা। বল জায়গা। কিতা করাই দেয়? হে মনে হয়, তাই মনে হয় ডরাইছো, ডরাইছে আপনারে। এই! স্যারজি, আসলে পড়াইতাম অইলো গিয়া square plus B square সমান 2AB। ইগু কিতা? এটা সূত্র আর কি। সূত্র? জি। সূত্র না করে। এই, আমার প্রাণপ্রিয় ভাতিজা, তোমার বয়স তো রেলগেটর কান্দাত গেছে, আর বাঁচবায় কদিন? হ্যাঁ? তুমি মরার আগ মুহূর্তে আমরার বংশর একটা খাইশ মেট্রিকটা পাস করিয়া চাচারে উদ্ধার করে দেবো। তোমার তনে টেকা ঢালি যাতে আর মাস্টার আনিয়া, কত জাতর মাস্টার আমি আনলাম, ইংলিশর, বাংলার, ব্যাকরণ, কত জাতর মাস্টার যেগু কইছে ওগু লইয়া আইছি। কিন্তু হকল মাস্টার তোমার ভিতরে দি হারানি বাদেও আমরা বুঝে যে মেইন বিষয়টা, এগু তো তোমার ভিতরে লইয়া আইতাম পারছি না। তোমার দুয়াই আল্লাহ। 18টা বছর, এবারে শরম হায়া লাজ লইয়া রাখিস। 18টা বছর তুই প্রাইমারি স্কুলে আর হাই স্কুলে দৌড়াদৌড়ি করছস, কিন্তু মেট্রিক পাস করতে পারছস না। বাদে বাচ্চাইন্তে অনীহা জানাইলো যে আমরা স্কুলে যাইতাম না। কেনে যাইতায় না? প্রশ্ন অইলো তারা, বুড়া বেটার লগে তারা কিভাবে, কি কচি কচি বাচ্চারা কিভাবে লেখাপড়া করবো? বাদে বউত লাখান চেষ্টা করিও তোরে আমি রাখতাম পারলাম না। বাদে বাধ্য অইয়া তোরে লইয়া গেলাম নাইট স্কুলো। নাইট স্কুলো তুই এই 6টা বছর, 6টা বছর অতিবাহিত করি নিছস, কিন্তু তুই পরীক্ষা পাস করতে পারে না। ইবার যদি রে পুত কুনু কারণে ফেল, মানে আন্ডা লইয়া, তে দা দাঁড়াই গেছে, ডাইরেক্ট গলাত লাগাই গেছে। আর মাস্টার, তোমারেও আমি কইরাম, যদি ইবার কুনু কারণে আমার ভাতিজা পরীক্ষাত ফেল মারবো, আর রাজহাঁসর ডিম লইয়া আইবো, তে তোমার কল্লা পয়লা মারমু চাইরটা বাড়ি, এর বাদে তোমার ভিটা বেচিয়া যত টেকা আমার গেছ থাকি নিছো 6 বছরে, হকল টেকা আমারে আনিয়া দিবা, না সারও এক চেষ্টা করে টানি টানি বার করি নিয়া যাইমু। কার টেকা নিছো বুঝবায় না। আমার বংশর পরম্পরা। এগু বাইচ্চা না, না, তোমারে আর চেষ্টা করলাম না মানে। যদি আমার ঘরো এগু বাইচ্চা অইযিত, তে হগুরে চেষ্টা করলাম মানে। তোমারে দিয়া আর অইতো না। আমি জানরাম অকারণে তুলসীর মূলে জল ঢালিলাম, তার দেখা না পাইলাম। জল ঢালরাম, দেখি। মাস্টার? স্যার জি, ইনশাআল্লাহ, ইবার 1 নম্বরে পাস করবো। কয় নম্বর? 1 নম্বর। 1? জি। মাত্র 1? ছি, ছি, ছি। তুমি তো আরো বাদ মিয়া। তুমি তো আরো বাদ মিয়া। রিস্কার ড্রাইভার তবদুল, তার ফুয়া, তার ফুয়ায় 75 পাস করছে। কতবার? 75 পাস করছে। আর আমার বাকি দুই যায় 1, 1 কিতা লাগে? 1 বড় না 75 বড়? স্যার জি, বড় 75 এটা ঠিক আছে, কিন্তু পরীক্ষার মাঝে পাস করার ব্যাপারে একটা অইলো গিয়া জরুরি। 1 নম্বরে পাস করাটা জরুরি। ই কিতা অবস্থা? জি। 75 আর 1 হলো কিন্তু মিলাই মিলাই গিয়ে। 75 নম্বর এটা অইলো গিয়া টেকা বা সংখ্যার ক্ষেত্রে 75 বড়, কিন্তু পরীক্ষার ব্যাপারে 1 নম্বরে পাস করাটা জরুরি। 1 বড় নি? ইনশাআল্লাহ স্যার, ইবার তেরা মিয়া 1 নম্বরে পাস করবো। আমার তুমি তো আরো বড় ছোট লোক নেই। 1 কিতা লাগে? এখন ফিরতে আছে। স্যার জি, আসলে আমি শূন্য। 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 এ শূন্য তো ধরবি। আচ্ছা, ঠিক আছে। 1ও ভালা। ইবার যদি পাস না করে রে পুত, তে তোমারে আর তারে এক লগে জবো দিলে তো মনে হয় শান্তি পাইবি। তবে হ্যাঁ, তুমি আগে আমার টেকা দিবা, তার বাদে তোমারে জবো দিমু। আর ফাটার বাচ্চা, যদি ইবার তুই কুনু কারণে ফেল করবে, তে কইলাম শেষ তুই, তুই শেষ, তোর কি মনে করলে একবারে কলমা করিয়া দিয়ে গেছিস, বুঝছো তুই? চল। স্কয়ার। স্কয়ার। বয়স তো কমই আছে। কিতা? হে আমারে দুই তিন, দুই চার দিন সমান 2। এখন ধরো তো, এই দেখো, দুইটা করে। 2AB, 2AB। 2AB। মাথা রাখো। 2AB। মাথা রাখো, এই, সবাই বল। স্যার জি, তুমি রাখো। দয়া করে মাথা গরম করবা না, 1 নম্বরে পাস করবা, আপনি কোনো টেনশন তোমারে কতদিন আগে কইছি যে বেন্দা লো, বেন্দা লো, বাইয়াত করো না, বাইয়াত করো। দেখি যদি তোমারে দিন, তোমার বেন্দা আমি দিন। এই, আসলে আমরা কলম দে, কলম দে। কত কলম দে? এই। স্যার জি, আপনারা ডরার মনে হয় আসলে। তেরা মিয়া খুব ডরার। ডর ডরার আছে, ডর ডরার আছে। হে ডরায়, হে ডরায় না, সরায় বেটা। হে যদি ডরায়, তো বলতে পারছ না। শূন্য। কও, কও, কও। নিজে করলাম। বিয়া করে লইলা, ভাগ্য করতে না। স্কয়ার। তাই মাথা মাথা দিই। বি স্কয়ার সমান বি স্কয়ার সমান 2AB। 2AB। আর ভুল অইবো? আর ভুল অইবো? আহা, এটা তো পড়া না। মানে এই মুখস্থ অইছে তো? হ্যাঁ। বুঝছো না? হ্যাঁ। আমি মনে করলাম, তারে, মানে তার তলে পানি বওয়া বাদ দিলে যাবো। খালি একটা জিনিস বাদ দিলাম না। আমি যখন বিয়া করছিলাম, বুঝছো নি? ইনি এক বড় দুর্ঘটনা ঘটে গেল। তারা কইছে বউ matric pass, matric pass, ভুল সার্টিফিকেট ধরা গেছে, ভুয়াটা বানাই দিয়েছে ওই দিন। বাদে আনা বাদে, তাইন তো কথার ছলে আমারে কই দিয়া, খালি 5 পাস করছে। ও তো বেড়া লাগবে। আনা তো আপনার সঙ্গে কইলাম, বললাম, "না, আমার বউ মেট্রিক পাস।" বংশের মাঝে মেট্রিক পাস তো আছে। জি। ও লোকের বিষয়। আরো নেওয়ার না। গাছে ফল ধরে না, তো কি দাম? ও তার তলে পানি বই যাবে। যদি রে বুয়াইবা, তুমি মনে রাখি। ফল। কও, কিতা কইতা কও, আবার কও। Square. Square. Plus. Plus. B square. B square. সমান। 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 2AB। মনে থাকবো? সমান 2AB। মনে থাকবো? আহা, 2AB র সাথে মনে থাকবো, ওটা তো যোগ হইতো না তো। তোমার গিলর মাঝে থাকবো নি, এইটা হইলো জরুরি। ওই আমার গিলর মাঝে থাকবো না, ওটা হইলো জরুরি। আবার প্রথমটা কি? Square. Square. Plus. Plus. B square. B square. সমান। সমান। 2AB। 2AB। এদিকে, এদিকে। এদিকে। স্কয়ার প্লাস। সমান 2AB। আমার চাচারে তুই চিনস না, বুঝছি? আমারে কত মায়া করে। তুই বুঝছস নি, দা লাগে দিবা। জীবনেও বেটায় দা লাগে। ইয়ে রে, ও মেয়ে। ও, জি। লাস্টে কিতা কইলা? 2AB, 2AB। 2AB। 2AB, 2AB, 2AB। 2AB, 2AB। 2, 2, A, A, B। B। G. 2AB। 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 চাচা পরে। তুমি চাচারে যদি তুই দৌড়াস কেনে? চাচায় আমারে কিলা মায়া করে, বেটা, কিলা মায়া করে। 6টা বছর তুই খালি টেকা নিলে, আমি কুনু কিচ্ছু পারতাম না। বুঝছস নি? মায়া, মায়া। এই। 2AB। 2AB। আগে বল। মাস্টার আগে বল। হ্যাঁ? Square. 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 Plus. Plus. B square. কিতা? B square. Biscuit. B square. B square. B square. সমান। সমান। 2AB। 2AB। এটা একটা সূত্র, স্যার, আমি পড়াই। Square plus B square. B square. সমান। সমান। 2AB। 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 পাই গেছি। আরে বাবা, আজকে চাচায় পরীক্ষা দিবা আমারে। Square plus B square সমান 2AB। বুঝলে কিনা? সূত্র, সূত্র। তুমি এটা বুঝতে পারবে। মূর্খ নি, মূর্খ নারী। অফ যাও, অফ যাও, মাতিও না। মাস্টারে, মাস্টারে। এ মিল করবো। জি, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, ওয়ালাইকুম সালাম। ভালা আছইন নি মাস্টার সাব? যে কারণে ফোন দিলাম। অখন আপনার কথা মতো তো ভাতিজারে হয়তো মানে হলো গা, শিক্ষক অকল নিয়োগ দিছি। সব ধরনর শিক্ষক নিয়োগ দিয়াও তো কুনু কাম অর না। তার ব্রেইনে তো কাম করে না। লেখাপড়া তো গিয়া করে বুঝের না। চেষ্টা করো, চেষ্টা করো, চেষ্টা ব্যর্থ না। মনে করো না, হনুকা। আপনে বরাবর যেটা করিয়া আইরা, ও করতে অইবো আগে। ইবার মেট্রিকটা কুনু সুরত খালি পাস করি দেউকা। কিতা না? মেট্রিকর ই বিষয় আপনার আতো নায়, তে কার আতো? শিক্ষা বোর্ড। ইখান কুন আতো? ইনো কিতা অইবো নি, এরা চিনবো নি আমারে? আমার আতো অইবো নি, জানি তারা। বুঝছো না? টেকা পয়সা লাগলে দিলাইমু নে, টেকা পয়সা যদি মনে হয় 10-20 হাজার লাগি যায়, দিলাইমু নে। আমার পুতে খালি কুনু সুরত মেট্রিক পাস করি দিত। আমার বংশর নাম তো বুঝবায় আর বিষয়টা, আমি তো আপনার তো জানরাও। মাস্টার, দেখো, কথা কুনু লাগানে একটা দামারি করা যায় নি। যাও গা 25। ইয়ে না করে উঠতে নাই। কি কিতা করবো? ফুরু লাগবে না নি? মাস্টারে কইরা মেট্রিকর বিষয় অইবো, থাম গেছে। তো শিক্ষা বোর্ড। জি। অখন কেন চিন্তা করো? আমি তো নিশ্চিত এ পরীক্ষার খাতাত তার নাম, রোল নম্বর, শ্রেণী লেখা পরে কলমর গুড়ি থাকি খাওয়া আরম্ভ করবো, কামড়ানি। খাইতে খাইতে আমার বলর কান্দাত আইবো। টুন, টুন, টুন। 3 ঘন্টা, মানে শেষ পরীক্ষা। কিচ্ছু লেখতো না। কিতা করি? কিচ্ছু তো বুঝবারই না। কিতা করা যায়? আমারে একটা বুদ্ধি দেও না। বংশত এগুতা মেট্রিক পাস করুক, সব আন্ডার মেট্রিক পাস অইতো। হ্যাঁ? মাইনষে কত জাতর কুটা দেয়। কাটুশালী ভাই, ইদানিং গাল পুড়ি গেছে রে বা। বুঝলাম, ভাতিজা ডিম পাইছে, ডিম বিরাট করে খাইছে। আচ্ছা, ও স্যার, কি জানো কি, এটা একটা বিষয় আছে। তার লগর ইয়ার দেখবো, কোনটা করবো? আর তো হবো না, দাদি সে বারে আগে নেই যাবো। জটিল সমস্যা। হায় রে লেখাপড়া। আমরা পড়ছি, এই বাদে দিতে পারছি না। ও, আ, হ্রস্ব ই, দীর্ঘ ঈ। পড়ছো নি ইটা? না, তুমি পড়ছো, আমি পড়ছি না। কও চাই। অ তে অজগর, আ তে কিতা? তুমি জানো। আ তে আ, পারছো না। তুমি পারো, আমি পারি না। তো কিতা পারো? দুইয়ের ঘরর নামতা কইয়া দেও চাই। তুমি কও। দুই একে দুই, দুই দুগুণে কত? তুমি কও। চার। বাকি, বাদে আগাও। দুই তিনে কত? ছয়। কিচ্ছু পারো না। ইটা নামও পড়া। আমি বুঝছি। ও তেরাবিয়ে যারা পাস করে রাইত 18 বছর থাকি প্রাইমারিতে হাই স্কুলো। আমি ফোন দিয়ে পাস করাইয়া দোয়াইরাম। ওনে আরো 6 বছর তোমার মনে হলাম হাই স্কুলো, ওলা তোমার বাপে ওলা পাস করাই দিছে। আর হবো ওদের জন্য। কপাল। হায় রে কপাল মন্দ, চোখ থাকিতে অন্ধ। অন্ধ। কিতা অইছে? কুন্তা অইছে না। ঘুমাইতাম অখন, আমার মুখ বন্ধ অইলে ঘুমাইতাম। ওটা চিন্তা রাখবে যে ভাত খাইয়া ঘুমাও। ইগে পরে দেখো। উঠো, উঠো, তারে খাওয়া বানাইলে তাজা তুজা করে খাওয়াইয়া বাদে। আপনার মাতে আমার পেট ভরি গেছে, আর খাওয়া লাগবে না। ঘুমাই দিতা? জি। ফুতুকা। এটা আত্মীয় স্বজন মধ্যে বলে যাইতে। যেটা হাতি, একটা হাতি চিকন একটা মানুষের পাশে থাকে, পালঙ্গের উপরে, উড়ুড়ি ডাকে পালঙ্গে। ও যখন দেখি, উড়ুড়ি ডাকে। আইরে কাঠ, ও কাঠ। ইয়া আল্লাহ, ইলা মাতে তো আর ঘুমাইতো না। না, ঘুমাও, ঘুমাও। আল্লাহ, কাঠের মুখে মুখ দিছে না, মানে কাঠের মুখ দিছে না। যদি মুখ দিতা, তারা চিৎকারে গাছে বেঁকে কান্দো। সরকারে যদি না মাথার উপরে ট্যাক্স পালে, তো বড় তোমার ঘুমাই। ও তো মাত কইতে কি মাত? আমি মেট্রিক পাস করছি। আইলাম আপনার গেছে। আপনে তো আমারে প্রায় সময় সাহায্য করইন। আমার তো বাপ নাই। আপনার লাগি মিষ্টি লইয়া আইছি। ও কলজারুন। কলজারুন। ওই আও। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ও মিষ্টির প্যাকেট খুলিয়া তোমার চাচির মুখো দেও। খাও চাই। কি মিষ্টি? চাচিজি, হো। আমি মেট্রিক পাস করছি। আমার তো বাপ নাই। আমার চাচায় তো প্রায় সময় আমারে সাহায্য করছইন। আমার আম্মায় কইলা, আগে চাচাজিরে আর চাচিরে মিষ্টি খাওয়াইতা। আপনারার লাগি মিষ্টি লইয়া আইছি। তার মায় কাম করে, মানষর বাড়ি বাড়ি কাম করে, কাম করিয়া হে দিনো কাম করে মানষর বাড়ি বাড়ি। কাম করিয়া আর গিয়া রাইত নাইট স্কুলো গিয়া হে মেট্রিক পাস করিয়া লাইবে। হে, আর আমার ইগুরে বড় বড়, অত বড় বড় গেলাসর দুধ। ও সাইজর গেলাসর দুধ রে ভাই, এটা সোয়া সেরর গেলাস। সোয়া সেরর গেলাস দি দুধ খাওয়াইরা, হরলিক্স খাওয়াইরা। আরো কত জাতর পুষ্টিকর খানি আছে, ফল ফ্রুট অকলতা খাওয়াইয়া। কুনু ধরনর কষ্ট না, কুনু সুরত খালি মেট্রিকটা পাস কর। না, অইলো না, অইলো না। আমার গাছো ফল ধরে না। আমার গাছো ফল ধরে না, আর মানষে ইটা মারি ডরা ফালাই দিছে, দিন হন থাকি ফুকা আসু টিয়া ফল ধরিয়া মানষে বেচে বাজারো। আমারটা ধরে না। এরে হুনো, তুমি আমি কিতা? সারা পৃথিবীর হকলেও যদি চেষ্টা করইন, আর তার যদি ইচ্ছা থাকে না, তাইলে আমরা হকলর চেষ্টাটা তো বিফল অই। তুমি তাইন তারে যে সময় স্কুলো ফাটানির দরকার, ই সময় ফাটাইছো না। যে সময় তার বুদ্ধি বিকশিত অইতো, ই সময় ফাটাইছো না। তুমি তাইন ইখান না করিয়া কিতা করছো? মায়া করি করি ঘরো রাখছো। কইছো আরো বড় অউক, আরো বড় অউক। তে হে কিলা পারবো? সময়র কাজ যদি সময় মতো না করো, তাইলে অসময়ে যত চেষ্টা করো না কেনে, ই কাজ সফল অইতো নায়। কে কইছে তোমারে? কে কইছে সময়র কাম অসময়ে চেষ্টা করলে সফল অইতাম নায়? কে কইছে? জেড ইসলামর মুখে চাও, জেড ইসলামর মুখে চাও। দিনো কাম করে, রাইত লেখাপড়া করে, তার মায়ও কাম করে। হে? হে কিলা সফল অইলো? হে কিভাবে সফল অইলো? কেমনে সফল অইলো? হে তো, তার বয়স কম নি? হে, অউ বয়স নি তার মেট্রিক পড়ার? অউ বয়স নি তার মেট্রিক পড়ার? হে কিলা পারলো? তাইলে আমার কিলা পারলো না কেনে? আমার অইতো না, আমার কপালো মন্দ, আমার কপালো টাটা, আমার কুচ্ছু অয় না, শান নাই আমার। না অইলে আমার ঘরো বাচ্চা কাচ্চা, না ভাতিজার চিন্তা ভাবনা আছিল, বংশর মাঝে গেলে লেখাপড়া করবো, কুচ্ছু অর না, কুচ্ছু অর না। চাচাজি, একটা কথা কই, মনো কষ্ট আনবা না। আমার মায় মাইনষর বাড়িত কাম করতা পারে, ইটা একমাত্র জীবিকা নির্বাহর লাগি, ইগু কুনু খুটা নায়। কিন্তু আমার মার ন্যূনতম নাইলে লেখাপড়া আছে, এর লাগি আমার মায় ছোট থাকতে মান থাকি লেখাপড়ার লাগি আমারে উৎসাহিত করছে। কিন্তু চাচাজি, অভাব অনটনর লাগি আমি সময় মতো লেখাপড়া করতাম পারছি না। কিন্তু অউ উৎসাহটা আমার মাঝে কাজ করছে বিধায় আমি অউ বয়সো আইয়া মেট্রিকটা পাস করতাম পারছি। আর চাচাজি, বাচ্চাইন্তরে ছোট মান থাকি বালা কাজ বা লেখাপড়ার উৎসাহ দিলে অভাবেও তারা বাড়িয়া উঠে। একটা কথা জানিয়া রাখুন, একজন শিক্ষিত মাই পারে একটা শিক্ষিত জাতি উপহার দিতে। আমার লাগি দোয়া করবা। আসসালামু আলাইকুম। আসলে তো ঘটনাটা ঠিক। একটা শিক্ষিত মাই পারে একটা শিক্ষিত জাতি উপহার দিতে। আমরা তো কেউ লেখাপড়া করছি না। লেখাপড়া যে কতখান গুরুত্বপূর্ণ, ইখান অউ বয়সো আইয়া বুঝলাম। কিন্তু যে সময় বুঝার কথা, এই সময় যদি বুঝতাম, এর আজকে এই কষ্টটা করা লাগে না। কিতাও কথা, নসিব খারাপ। তো শিক্ষা যে কি অপরিসীম গুরুত্বপূর্ণ বিষয়, ইগুন আরে আরে টের পাইলাম। আমার ইচ্ছে তখন গিয়া আবার স্কুলে গিয়া ভর্তি অইতাম, কিন্তু অনে তার পারতাম না। হায় রে চউখ, হকলতা দেখো, তার বাদে তুমি কানা, অন্ধ। কারণ অক্ষর জ্ঞান নাই। অক্ষর জ্ঞান না ছাড়া এই কম্পিটিশনের যুগো 1 মিনিটও চলতে পারতায় না, 1 মিনিটও পারতায় না।